미안해요. 형 정말 당신을 행복하게 해주고 싶었을 텐데. 그런 장난을 좋아했어요. 쌍둥이랑도 감췄다가 사람들을 이렇게 내어. 이렇게 움직여봐. 왜 형수님이라고 부르지 않느냐고요. 그게 당신한테 중요해? 중요하냐고. 당신 그렇게 죄의 의식 안 가져도 된다고. 이대로 사라지게 해줘요. 우리 병에서 기적이 일어난 지 누가 알았겠어요. 신희씨. 네 와이프가 쌍둥이 동생이나 바람났다고 생각해봐. 볼떡 안 일어나겠냐? 미안해요. 믿을 수가 없었어. 날 좋아하는 건지. 널 좋아하는 건지. 나 사랑하는 건지. 안 되기 위해서. 죽은 그 미션에 빠졌어요. 나 사랑해. 한국의 세계를vé 아래.